তুমি গোলাপগঞ্জ তনে আইছো মাননে, আমি দেখিয়ার তুমি খালি হুতনো, খালি তুমি হুতনো। আমি তুমারে কইছি নানি তুমি গোলাপগঞ্জ যাইতায় না? আমি তুমারে নিষেধ দিছি নানি খালি তুমি গোলাপগঞ্জ যাইতায় না? এরে গো, হুততে হুততে দিন যায় নি, হুতিয়া দিন কাটে নি। তে হউর বাড়ি এখান বানাইলাও, তো হনো যাইবায়, হালা হালি। তে ইকান করো, ইকান যদি করো তুমি, তে তো আমি আরো খুশি অইলাম অনে গো। তো হউর বাড়ি এখান থাকলে, হালা হালিনতে দিবা। কুটুমিতা করিয়া দেও আমারে, সুন্দর করিয়া। তো দিবা তুমারে, তো বুঝবায়, বুঝরায় না তো। হালা হালিন পাইছো না, এর লাগি হালা হালিনতর জ্বালাও পাইছো না। অউ দেখো, একজনে কমেন্ট করছইন, কাইল যে খেলা আছিল ব্রাজিলর। অউ দেখো, বিচারায় কমেন্ট করছইন, তার নাম জুলু মিয়া। জুলু মিয়ায় কইরা, "আজকের খেলায় কে জিতবে দয়া করে বলবেন। যদি ব্রাজিল হারে তবে আমার অনেক বড় ক্ষতি হয়ে যাবে, মানি অনেক টাকার।" অর্থাৎ তাইন মনে হয় কুনু দাও বাজি উজি ধরছইন। তে আসলে আমরা জুলু মিয়ারে কইমু, ইলা জুলু মিয়ার লাখান যারা যারা খেলা নিয়া বাজি ধরইন, আপনারা দয়া করি এই জিনিসটা করবা না। আসলে ইতা জিনিস ঠিক নায়। আমরা বিনোদন দেখতাম, আপনেও দেখউক্কা, এতে বিনোদন করতা, ইগুত আমরা বাধা দিয়ার না। আমরা কইয়ার বিনোদন দেখউক্কা, খেলা যে টিমে সুন্দর খেলাইবো, তারারে আমরা ধন্যবাদ জানাই। কিন্তু ইতা লইয়া যে বাজি উজি ধরিয়া হুদার খানোখা ক্ষতি করইন না, আর্থিক ক্ষতিগ্রস্ত অইন না যেন কেউ, ইখানতা অনুরোধ করিয়ার। আমি কই রে বাবা, হুনো, খালার কথা হুনো, তারা বিদেশ খের খালাইরা, তুমি আমি, আমরা যুদিন তর্ক বিতর্ক করিয়া তারারে লইয়া আমরা একটা ক্ষতিগ্রস্ত অই, কিংবা তর্ক করিয়া একজনে আরজনর লগে মন খারাপ করি, ইগু তারা আইয়া কুনু আমরারে দেখবো নি? তারা যুদিন মিলিয়নপতি অয়, তুমারে আর আমারে আইয়া দেখতো নায়, আমরার নামও তারা লইতো নায়। আমরা একজনে আরজনর লগে হাসি খুশি থাকতাম, একজনে এইন হেইন অইলা ব্রাজিল, এইন অইলা ইতা। মনো করো, দুই দল অইলে মজা করিয়া খেলা দেখলায়, টিভি দেখলায়, বালা লাগলো। আর তর্ক বিতর্ক করিয়া একজনে আরজনর লগে মন খারাপ করিও না, গুছাগুছি করিও না, খালায় কইয়া দিয়ার। আমরা যেন মনো করো যেছা একটা জিনিস লইয়া আমরা ঝগড়া বিবাদ করিয়া কেউ কিচ্ছু পাইনি, পাই না। যে কুনু জিনিস লইয়া তর্ক বিতর্ক করিয়া কিচ্ছু যায় আসে না কেউরর। তারা বিদেশ খালাইরা, তারা যুদিন একবারে, আমরা যে দল সাপোর্ট করিয়ার, এইন যুদিন একবারে 10টা গোল দিলাইন, আমরা ইনো মাইর করি মরি, আমরার নাম তারা ধরবো নি? খেলাধুলা অইলো বিনোদনমূলক জিনিস, ইতা বিনোদন করতা, বিনোদনো যাইতা সবতা। বিনোদনো গেলে মন বালা অয়, আর মন বালা অইলে মানুষর শারীরিক অনেক রোগ ব্যাধি অনেকটা হরিয়া থাকে। একজনে আরজনর লগে বাবা অকল তুমিতাইন ইতা প্রতিদ্বন্দ্বিতা করিও না, ইতা পারে না, ইতা পারে না রে। ধন্যবাদ সবরে।